গাড়ির বাম্পার, আজকে আমার বাম্পার নষ্ট অই গেছে। এখন তারা ইগু, আমার তো অবশ্যই, আমি তো গাড়ি নায়, বাম্পার তো গাড়িরও থাকে। তো ওলাখান আমি কইছিলাম, আর ওটা লইয়া ট্রল অইছে। যে ভাইরাল অওয়ার মূল কারণটা কিতা? মানে ভাইরাল অইতা চাইরা ইকানো? 5 বছর বাদে সিলেটর মেয়র অওয়ার ইচ্ছা আছে। ও, আমরা বুঝছি, বউত দিনে মানে গুড়ি পাইছি তুকাইয়া। মানে মূল জড় অইলো গি যে তাইন টিকটক অইলা, তাইন এখন পরিচিতি অর্জন করা এবং বিভিন্নভাবে আলোচনা সমালোচনাত আইলা, এরপরে তাইন সিলেটর মেয়র অইলা। কারণে ভাইরাল অইতাম চাইরাম না, আসলে সিলেটর মানষে তো আমরারে ভাইরাল করইন। আপনে বা আমি কউক্কা, আমরা যারা সিলেট ভাইরাল আছি, আমরা কিতা কইনি আমরারে ভাইরাল করো? এখন দেখা যায় মানষে উল্টা পাল্টা মাতিয়া আমরারে ভাইরাল করইন। মানে বালা জিনিসগুলা তারা দেখইন না কুনু সময়, যেটা আমরা উল্টা পাল্টা মাতি, অউ জিনিসগুলা তারা বেশি বেশি শেয়ার করইন, আমরা ভাইরাল অই। এখন আমরা তো কইরাম না ইয়া ভাইরাল করো, তুমরা মানে বালা জিনিস এপ্রিসিয়েট করতায়। ঠিক আছে নায় নি? আমরা ওই যে সময় ভিডিও বানাই, দেখা যায় যে আমরা দুইটা ভিডিও বালা বানাইলে দুইটা ভিডিও ফালতু বানাই। হাছা কথা যেখান, এগু অনেস্ট কথা কইরাম আমি, নিজর সম্পর্কেও কউক্কা বা আমরা যারা ভিডিও বানাই ওলাখান আর কি। তো আমার কথা অইলো কি, যে বালা কাজগুলা আমি করি, ওগুলা কেনে তুমরা ভাইরাল করো না? মানে তুমরা যে সময় আমার ফালতু ভিডিও ভাইরাল করো, তুমরাই তো বেশি বেশি কমেন্ট করিয়া, গাইল দিয়া, শেয়ার করিয়া তুমরা ভাইরাল করো। আমরা তো কই না যে ভাইরাল করো। ভবিষ্যৎ প্ল্যান ব্যবসায়িক অওয়া না আসলে ইউটিউবার অওয়া না টিকটকার অওয়া না ফেসবুকে ভাইরাল অওয়া, কোনটা ভবিষ্যৎ প্ল্যান? মানুষর তো নিজস্ব একটা মেধা বা নিজস্ব একটা চিন্তা থাকে। আমার প্ল্যান পুরা ডিফারেন্ট। আমরা অনেক সময় ফাতলামি করি, অনেক কিছু মাতি, ফাইজলামি করি বেশি বেশি। বাট আপনারা জানইন আমি একজন charity worker, social work. আমরা নিজর অবস্থান থাকি সবসময় মানুষরে হেল্প করতাম পারি। তো আমারও ইচ্ছা আমি ওলা হেল্প করিয়া যাইতাম যতদিন আমি বাঁচিয়া থাকমু। আর তাছাড়া হয়তো 5 বছর বাদে সিলেটর মেয়র অওয়ার ইচ্ছা আছে। ও, আমরা বুঝছি, বউত দিনে মানে গুড়ি পাইছি তুকাইয়া। মানে মূল জড় অইলো গি যে তাইন টিকটক অইলা, তাইন এখন পরিচিতি অর্জন করা এবং বিভিন্নভাবে আলোচনা সমালোচনাত আইলা, এরপরে তাইন সিলেটর মেয়র অইলা। যাই হোক, অন্ততপক্ষে একজন মেয়র প্রার্থী হিসাবে আমরা দেখিয়ার আগামী দিনর জন্য একজন মহিলা মেয়র প্রার্থী হিসাবে তাইন প্রস্তুত আছইন। তো এটাও আমরা জানলাম। তো পরিচিতি অওয়া এবং আগামী দিনে সিলেট সিটি কর্পোরেশনও তিনি নির্বাচনে মেয়র হিসাবে অংশগ্রহণ করবা, ওটা অইলো উনার প্ল্যান। মানুষর নিজস্ব চিন্তা ভাবনা থাকে। আরে, অনেকে বাজে কমেন্টও কররা, খুব কম কররা, বালা কমেন্টও বেশি, আর তো বিয়ার প্রস্তাব বেশি। তো বাজে যারা কমেন্ট করইন, আসলে তারারে কিলা দেখরা আপনে? তারারে কিছু কওয়ার নাই, তারা বেকার, ঘরো বই রইছইন, কুনু কাম কাজ নাই, সেলফ রেসপেক্ট নাই, আইয়া আর কি আজে বাজে কমেন্ট করেন। আচ্ছা, আচ্ছা। জি। আচ্ছা, আপনার ভাইরাল অওয়াটা বা আপনে বিভিন্ন মিডিয়াত বক্তব্য দেওয়াটা বা আপনারে যে বক্তব্য নেওয়াটা, এটা অইলো গি আপনার নিজস্ব ব্যক্তিগত বিষয়। অবশ্যই, সবর স্বাধীনতা আছে। হ্যাঁ। জি। আমরা যে ভিডিও করাম করি, লাইভ করাম করি, বাদ অই গেছি, ইলা তো কিচ্ছু নাই। ঠিক আছে না? পার্সোনাল লাইফো আমি কিলা, ওটা অইলো গি দেখার বিষয়। যারা পার্সোনালি আমারে চিনইন, তারা খুব সম্মান করইন, কারণ জানইন আমি ভিডিও থাকি টোটালি ডিফারেন্ট একজন ক্যারেক্টার। তো আমরা জানতাম চাইরাম, তারা কইছইন যে আপনে সিলেটি না সিলেটর বাইরর, ওখান পয়লা কউক্কা। না, অফকোর্স আমি সিলেটি, আমার 14 পুরুষ ওখানো, আমি যে বাড়িত আছি এখানো আমার 14 পুরুষ, আমার অলরেডি, কিতা কইতাম, মানে আমরা তো লোকাল, এটা সবেই জানে, এটা তো আর নতুন করি কওয়ার কিচ্ছু মানে নাই। সিলেটি, 14 পুরুষ সিলেট। জি, জি। তে অনেক মানষে লেখরা যে সিলেটি ফুড়িন্তে তো ইলা মাততা না, ইলা মাতইন না, এর কারণটা কিতা? এটা মানে কিলা তারা কইলা বা কিলা বুঝলা যে সিলেটি ফুড়িন লাইভো আইয়া জামাই তুকাইতো নায় বা এই সেই বিভিন্ন ভাবে। তো এটা আপনে যে বিভিন্ন চ্যানেলো এগুলা কররা, তারা এটারে কেউ কেউ অন্য লাখান দেখরা, এটা নিয়া আপনার কি বক্তব্য রইছে? না, এগুলা তো আসলে অনেক সময় আমরা বিনোদনর লাগি অনেক ধরনের লাইভ করি বা ভিডিওস করি, বাট আমি যে আসলে পার্সোনালি ইলা ইলা তো নায়। অবশ্যই আমি একজন রেসপেক্টেড মানুষ। আপনারে বাম্পার আফা অনেকে ডাকরা, এটা কারণটা কিতা? পয়লা ও উত্তরটা আপনে দেউক্কা আমারে। অ্যাকচুয়ালি আমার একটা ভিডিও ভাইরাল অইছিল, যেটা মনে করউক্কা আমার একটা গরিবর একটা ভাঙ্গা গাড়ি আছে। তো ও ভাঙ্গা গাড়ির মাঝে একদিন আমারে একটা নোয়ায় মারছিল, অ্যাক্সিডেন্ট অইছিল, পিছর বাম্পারটা আসলে নষ্ট অই গেছিল, যার কারণে মনে করউক্কা আমি একটা ভিডিওর মাঝে কইছিলাম, জি অয়, আমি একটা ভিডিওর মাঝে কইছিলাম যে আজকে আমার গাড়ির বাম্পার, আজকে আমার বাম্পার নষ্ট অই গেছে। এখন তারা ইগু, আমার তো অবশ্যই, আমি তো গাড়ি নায়, বাম্পার তো গাড়িরও থাকে। তো ওলাখান আমি কইছিলাম, আর ওটা লইয়া ট্রল অইছে খুব, এবং ভিডিওটা ভাইরাল অইছিল, ও থাকি আর কি বাম্পার আফা নাম দিছে। আচ্ছা, আচ্ছা, ঘটনা পেচ খাইছে যে জাগাত, ও জাগাত তুকাইয়া আজকে পাইছি নাড়িগুড়ি। অনেক ভাইসাব অকলে, আমি একে বাম্পার আফা জানতাম না, তো হঠাৎ করি অনেকে দেখি কমেন্টও করে, এই লাগি বাম্পার আফা। এর কারণ কিতা? যাই হোক, বাম্পার আফা যে জাগাত পেচ লাগছিল, পেচ কিন্তু আমরা ছুটিয়া দিলাইছি। আপনারা বুঝতা পারছইন, উনার একটা গাড়ি আছে, ভাঙ্গা গাড়ি, ভাঙ্গা গাড়ি নি না? জি, জি। আচ্ছা, ভাঙ্গা গাড়ি, প্রাইভেট গাড়ি। ও প্রাইভেট গাড়িটা অইলো গি বাম্পার ভাঙ্গা পড়ি গেছিল, অউ অইলো গি বাম্পার আফা। জাফরিন আফা, ধন্যবাদ আফারে এক সুন্দর করি উত্তর দেওয়ার লাগি। আশা করি আমার ভাইসাব অকলে পুরা মতে বুঝতা পাররা। তো মুইও আজকে আফরিন আফার লগে থাকি একবারে সিলেটি মাত মাতার চেষ্টা করিয়ার, কারণ সিলেটি মাত মাততে গেলে অনেক সময় তো আমরা উপস্থাপনা করি বাংলা সিলেটি হকলতা মিলাইয়া বেড়াছেড়া লাগি যায়। তো আজকে এখন পর্যন্ত লাগছে না, আশা করি লাগতো নায়, কারণ আফরিন আফায় খুব সুন্দর খাঁটি সিলেটি ভাষা মাততা পারইন করি মোরও ভালা লাগের। তো আপনারা একটু লগে থাকি যাউক্কা আর একটু হুনিলাউক্কা, আফরিন আফার আরো কিছু কমেন্ট আছে, কমেন্টর উত্তরগুলো আমি আপনারার গেছে তুলিয়া দিলাইমু। কারণ আফরিন আফারে আরো কয়দিন পরে মুই মনে হয় তুকাইয়াও পাইতাম না, পাওয়ার সম্ভাবনা খুবই কম। কারণ আফরিন আফা যে বিজি, আফরিন আফারে প্রতিদিন চ্যানেল সহ বিভিন্ন social media, YouTube media এবং টিকটকার যারা আছইন, ভাইসাব অকল, আমার বইনাইন অকল, আফা অকল, ভাইসাব অকল, সবে কিন্তু আফরিন আফারে খালি কল আর নক কররা। আফরিন আফায় ফোন ধরতে তো বিরক্ত। আজকে আফরিন আফারে ভাই